이걸 나만 모르고 있었네. 분분포 강아지 슈퍼바이트 영양제가 그렇게 좋다길래 바로 가져와 봤음. 모든 연령의 강아지가 먹을 수 있는 종합 영양제라니. 이건 못 참지. 비타민, 미네랄, 오메가3 등 다양한 영양소가 한 번에 들어있어서 우리 댕댕이 건강 걱정 끝. 게다가 하루 하나씩 간편하게 급여할 수 있는 개별 포장이라 외출 시에도 너무 편함. 강아지가 잘 먹는 건 물론이고 피부와 관절 건강까지 챙길 수 있음 완전 게이드. 마음에 드니까 별 5개.